오늘은 발톱을 깎일 이제 건데요. 사이드로 해야 되나? 어르고 달래서 한번 깎아 볼 거예요. 눈치가 정말 백단이라서 벌써 도망을 다녀요. 무사히 거사를 치료할 텐데 이제 발톱 자르는 깎았다 게 오늘. 저만 이렇게 힘든 건가요? 이제 망할 놈의 발톱 깎기를 한번 시작해 보죠. 맛있는 거 먹으면서 합시다. 응? 뭐라 해도 꼬시는 데는 맛있는 간식이 거 최고예요. 발톱 자르면 맛있는 거 먹을 걸줄 거야. 알았지? 근데 저거 받아 먹으면 알았어. 쥐약되는 줄 알아요. 아니. 하나 더. 사실 발톱에 관해서 저희 시작한다. 둘은 발톱의 때만큼도 서로 진정해. 신뢰가 없어요. 진정해. 오빠가 이거 먹을 거 줄게. 응? 그렇지. 먹을 거 먹었으면은 발톱 자르기. 벌어버렸네. 귀신 같은 놈이죠. 다시. 아니. 그럼 일단은 하나를 속는 먹어. 건지 속아주는 맞아, 건지 알 수가 먹어. 없어요. 완전히 다 먹어. 먹었지? 자, 이제 먹었으니 발톱 일단 자르기. 깎아야죠. 옳지. 하나 잘랐으니까 하나 정말 먹어야지. 불신이 가득한 눈빛으로 한 개는 받아 먹었어요. 다시. 먹는 것과 발톱을 깎는 것 먹었잖아, 너 사이에서 방금 전에. 잠깐. 이 아이도 이제 고민이 되는 거죠. 잠깐만. 옳지. 자, 하나 또 먹어도 되겠네. 잘랐으니까. 이 버려버렸네. 어이구, 바보 먹을 거 같은 안줄 놈. 건데. 버리면 지만 손해지. 안 아프지, 하나도. 하나도 안 아프게 자르는데. 자, 이거 하나 먹어볼까? 발톱 자르고 먹게. 나름 소심한 반항을 해봐요. 안 먹어? 자, 발톱 자르고 먹게. 발톱이란 단어만 나와도 뱉어버려요. 그럼 어쨌든 자를 거야, 먹든 안 먹든. 안 먹으면 지만 소리죠, 뭐. 아이씨, 잘했어. 요 하나만 자르자. 자르고 한번 표정을 맛있는 거 보면 줄게. 분명히 내적 갈등 중이거든요, 지금. 맛있는 거 먹자. 아이차. 자. 이거 먹어. 응. 자. 하나 자르고, 하나 자르고, 하나 이제 하나 자르고. 먹었으니까 하나 잘라줘야지. 일로 와. 먹었으니까, 치사하게 먹었으니까 하나 잘라야지. 옳지. 옳지, 너무 잘했어. 이거 짜고 자르고 먹어야지, 자르고 먹어야지. 그냥 먹으면 치사하지. 도대체 아가씨가 발톱이 이게 잠깐만. 뭡니까? 옳지. 옳지, 잘했다. 어휴, 네일 아트 하려나 봐요. 자르니까 먹으면 되지. 어쩌면 저렇게 발톱이 빨리 자라는지 발톱만 보면 이 아이는 독수리예요. 이게 발톱이 이게 뭐야? 응? 발톱이 이게 뭐야? 이쁜 애기가 이게 발톱이 이게 뭐야? 잠깐만 하나 더두개 자르고 하나 먹자. 아, 두개 자르고 하나 먹자. 자, 잠깐만. 오케이, 이런 알았어. 말할 때면 정말 애들 어렸을 때약 먹이려고 하던 거짓말이 생각이 나요. 아저씨 뭐지? 먹었으면 잘라야지. 일로 와. 이뭔 개소리야! 먹었으면 잘라야지. 이거는 약속, 아빠랑 약속. 이뭔 개소리야! 먹었으면 잘라야지. 근데 솔직히 이 아이는 약속한 그렇지. 적 없죠. 사람 말 진짜 두개 자르고 하나 먹자. 알아듣는다면 두개 자르고. 정말 하나. 어이없어 할 거예요. 아이씨. 자, 먹었지? 먹었으니까 하나 잘라야지. 진짜, 아니, 잠깐. 치사하게. 먹었잖아, 방금 전에. 먹었으면 잘라야지. 먹었으면 잘라야지. 옳지. 녀석도 얼떨결에 발가락을 두 개나 내줬어요. 하도 발광 난리 자, 부르스를 하나 더 쳐서 자르자. 잠시 휴전했습니다. 애기야. 자, 아직 남았습니다. 조금 남았습니다, 이제. 조금 남았어요. 자, 강아지한테 이거는 있어서 자르고 먹어. 사람으로 치면 자르고 엄지발가락에 먹어. 해당하는 부분 자르는 게 아빠는 요거 다 제일 잘라야지. 힘들어요. 잠깐만, 이거 맛있는 너무 거 먹자. 지쳐서 맛있는 거 일단 한 먹자. 템포 쉬고 옳지, 맛있는 엄지발가락만 거 지금 자르는 먹으니까. 거예요. 옳지. 요거 자르면 되겠네, 이제. 요거 하나만 자르면 되겠네. 오, 다 됐어. 이건 정말 저 녀석의 페이크예요. 깜짝이야. 깜짝 놀리게, 아빠. 응? 그것도 아무것도 아니었는데. 자, 그럼 하나 잘랐으니까 요거 하나 다시 또 먹어야지, 그러면. 옳지. 결국 앞에 10개 발가락 중에 9개만 자르고요. 한 개는 다음번을 기약하면서 남겨뒀어요.
뒷발가락은 엄두도 못낸 거죠. 아, 그래. 네가 이겼다.